कौसल्या सुप्रजा राम पूर्वा संध्या प्रवर्तते उत्तिष्ठ नरशार्दूल कर्तव्यं दैवमान्विकम्। మేలుకోవయ్యా మమ్మేలుకోవయ్యా ఆదుకోవయ్యా శ్రీ వెంకటేశ। మేలుకోవయ్యా ఓ వెంకటేశ మమ్మేలుకోవయ్యా వైకుంఠవాస అందుకోవయ్యా గోవింద ఘోష మమ్మాదుకోవయ్యా ఓ శ్రీనివాస। మేలుకోవయ్యా ఓ వెంకటేశ మమ్మేలుకోవయ్యా వైకుంఠవాస। తొలి పొద్దు కను విప్పెనులి వెచ్చగా తొలి చూపు నీ వంక చూడాలని తొలి కోడి కూసింది తన భాషలో తొలి జోత గోవింద నీవేనని చెంగని ఉరికెను చిరుబసవ సిరిమూవ గంటలకు తరించి నినుగని కొలిచెనుగా తన అంబానురాగముతో। మేలుకోవయ్యా ఓ వెంకటేశ మమ్మేలుకోవయ్యా వైకుంఠవాస। చిగురాకు ఆనంద బాష్పాంజలి బదుకొసగి తిరుశిఖరి చూపావని చిరుపూ చేసింది ప్రాణాంజలి తిరుకొండ చరణాన్ని తాకాలని దూకును నది జలమెందైనా గిరి నుంచి ఇలపైకి ఇదేమి వైనము పైకెక్కే భక్త నదీ జరి తిరుగిరికి। మేలుకోవయ్యా ఓ వెంకటేశ మమ్మేలుకోవయ్యా వైకుంఠవాస అందుకోవయ్యా గోవింద ఘోష మమ్మాదుకోవయ్యా ఓ శ్రీనివాస। మేలుకోవయ్యా ఓ వెంకటేశ మమ్మేలుకోవయ్యా వైకుంఠవాస।